Did you wait too long? Tell him that you love him, but he's already gone, darling. Did you make two wrongs? Know that daddy never made a right before, darling. You were never made to be the judge, darling. You never changed, just wait for me to budge, darling. It's feeling like a cold, dark winter and the sun's still behind the trees, yeah. She asked me if I had another minute and I ain't had the heart to leave, yeah. It's feeling like a cold, dark winter and the sun's still behind the trees, yeah. She asked me if I had another minute and I ain't had the heart to leave. কিনছেন। ভাই, আসসালামু আলাইকুম। কত দিয়ে কিনলা দুইটা? 1100 টাকা। ঠিক আছে নি লাগিটা? আলহামদুলিল্লাহ, ভালো হয়েছে। টাউন থাকি ভালা। আর জিনিসটা তো ভালা। ফ্রেশ। ই বাজারে কিন্তু প্রায়ও আইন নি না, নতুন আইন? প্রায় আসি না, আজকে হুট করে আসলাম। আজকে হুট করে আইলা। বললাম যে বাজারটা এখন ঐতিহ্য বাজার, আলহামদুলিল্লাহ ভালো। আমরা সিলেটর তো লাগিটা। সিলেটের। সিলেটর, ভাইও সিলেটর, আমিও সিলেটর। আচ্ছা, thank you ভাইয়া। ওকে। ভাইয়া কিনছেন দুইটা। ভাইয়া। কুমড়া। কুমড়া, কুমড়া। ভাই, আসসালামু আলাইকুম, ভালা আছইন? জি ভাই, ভালা। কুমড়া আপনার নি? জি, জি। এ কিনে আনছেন নি না? না, না, এটা আমার ক্ষেতর। আপনার ক্ষেতর? জি, জি। তো বড় বড় কুমড়া। কুমড়া খুব বড় বড়। ও বড়টা কত কেজি হইব? দুটোর মধ্যে প্রায় 12 কেজি। 12 কেজি? 12 কেজি। ও, কত বেচা? 12 কেজি। দাম তো কইয়ার 500 টাকা। দাম 500 টাকা। জি, জি। কত হইলে বেচবা? 400, 450 হইলে বেচি। 400, 450 হইলে বেচি নিবা। 12 কেজি কুমড়া। হ্যাঁ, দেখুন। সব দিন জিতা। কুচিয়া। 700 টাকা কেজি। 700 টাকা কেজি কুচিয়া। এটা কই থাকি ধরা? বিল থাকি ধরা। ধরিয়া ওনা আনছুন। তুমি কেন ধরছো না, কিনি আনছো? ধরছো, ধরিয়া আনছো। এনতেন ধরিয়া আনছুন। 700 টাকা কেজি। কত বেচতায়? 600 টাকা হইলে বেচি লিবা। জিতা, কুচিয়া। কিনছেন নি ভাই? কত করে কিনলা? 1150 টাকা। জোড়া? জোড়া। ময়ূরী? ময়ূরী। আচ্ছা, আর এগুলো রেসিং। রেসিং কত করে কিনলা? 750 টাকা। 750 টাকা জোড়া। কই নিয়া যাইবা? মোগলা বাজার। ইলার বাজারের নাম জানতা নি আগে না নতুন জানছেন? না, অনলাইনে দেখিয়া। অনলাইনে দেখি আইছেন? আচ্ছা, আচ্ছা। ছাগল আপনার নি? পালা না কিনা? কিনা। কিনা। বেচতা কত করিয়া? জোড়া? জোড়া 35। তাহলে একটা কত বললো? 17.5। 17.5। ও, আচ্ছা, কয় কেজি হইব? 15-16 কেজি হইব। 15-16 কেজি হইব একটাই। বাহ, সুন্দর। Thank you ভাই। দেখো, কি সুন্দর ছাগল। ওই আল্লাহ। কি মুরগি খাওয়ার ভাই? আসসালামু আলাইকুম। আপনার নি? কত দি বেচতা? 5000 টাকা জোড়া। মুরগি নি মুরগি? না ভাই, মোরগ না মুরগি? ও, জোড়া 5000 টাকা। আপনার পালা নি? কয়দিন, কয় মাস পালছেন? 1.5-2 বছর পালছেন, পালিয়া বেচতা, 5000 টাকা জোড়া বেচতা। কিতা নাম কিতা এটা? সিল্কি মুরগি। দর্শক দেখো, সিল্কি মুরগি। হ্যাঁ, কত সুন্দর সিল্কি মুরগি। 5000 টাকা জোড়া বেচতা আনছেন ভাইয়ে। ও আর একটা সিল্কি মুরগি। ভাই, কবুতরও লিয়ে আইছেন। আপনারা একটা কবুতরের কথা কইছিলাম, ওই যে একটা কবুতর। কবুতর লিয়ে আইছেন, না কবুতরও বিক্রি হয়। দেখো, কি সুন্দর কবুতর। খরগোশ আপনার নি? বেচতা কত করে বেচছেন? জোড়া 800। তো কয় মাসের বাচ্চা? 2 মাসের বাচ্চা। জোড়া 800 টাকা। ওই দেখো, 2 মাসের বাচ্চা খরগোশ, জোড়া 800 টাকা। জোড়া 800 টাকা, বিভিন্ন কালারের খরগোশ, জোড়া 800 টাকা। আর ও মুরগি দুইটা কত? মুরগ আপনার নাই? আচ্ছা, এটা সোনালি মুরগি। মুরগি না মুরগ ইটা? মুরগা, কত বস্তা? 5000? ইটা মাতন কিতা বা? 3000 দাম ওর? আর এই দিকে রয়েছে দেখি। সোনালি মুরগা। 5000 টাকা, 3000 টাকা বলে দাম ওর। আপনার পালা নি? পালা? পালা মাল আনছি বেশ পালা। কত বয়স কত? বয়স কয়? 6 মাস। 6 মাস। আচ্ছা, বয়স কয়? সোনালি মুরগি। এটা কিতা মাইর করে নি, মাইর করে? এটা বয়স বাচ্চা। ও বাচ্চা। আচ্ছা। ওই যে দেখা চা বাগান, খাদিম চা বাগান, অনেক বড় চা বাগান। সিলেট শহর থাকিয়া একটু দূরে, 15-20 মিনিট লাগে আইতে, অটো রিক্সা বা সিএনজিতে বা লেগুনায়। আওয়ার পরে ওই দেখো ভিতরে বিশাল বিশাল গাছ, বট গাছ। হ্যাঁ, এই গাছের নিচে দেখো ওদিকে গাছ, মানুষ, প্রচুর মানুষ সিলেট থেকে এখন আওয়া শুরু করছে। এখনো সকাল 10টা বাজছে না, 10টা বাজে 5 মিনিট বাকি। দুপুর 2টা পর্যন্ত এই বাজার চলে। প্রচুর মানুষ আইন, জায়গাও হয় না, কত কিছু লিয়ে মানুষ এখানে। তারা যে জিনিসগুলা ফালইন বাসাত, হ্যাঁ, ওই জিনিসগুলা আনি আনো বেচইন। দেখুন কত সুন্দর সুন্দর, মানে দেশি মুরগি, ওই পুরা দেশি মুরগি, হ্যাঁ, দেশি রাজহাঁস, সব, সব কিছু, হাঁস, কবুতর, সব। ওই দেখুন, কত কিছু তারা ফালইন। হ্যাঁ, আমি একটু একটু করে আপনারা দেখাই, একটু দাম জানানোর চেষ্টা করি। ও, আসলে ওই বাড়ি। এই মুরগি তোমার নি? মুরগ? হ্যাঁ? বেচাত আনছো? ও, তোমার ফালা নি গো? কত দিয়ে বেচতায়? 2000 টাকা দিয়ে বেচতায়। এই কয় কেজি হইব ওজন? 3 কেজি। আচ্ছা, দেখাইলি আমি তার মুরগিটা, মুরগটা। পালা মুরগ, বাড়ির পালা মুরগ। হ্যাঁ, পালা মুরগ। হে ধরিয়া রাখছে। কোনো লস হয় না তো। ওকে, হ্যাঁ, লইতেছে। ওই দেখো, ওই দেখো। হ্যাঁ, তো 3 কেজি না, আরো বেশি হইব, 4 কেজি, 4.5 কেজি হইব বড় মুরগ। 2000 টাকায় তাইন বেচতা, হ্যাঁ। ছোট মানুষ, লইয়া আইছেন, 2000 টাকা বেচতা। আচ্ছা, রাখি দে, thank you. ওই দেখো, আরো রাজহাঁস বেচতা, কত বড় বড় রাজহাঁস। ইটা রাজহাঁস কিতা আপনার নিজের ফালা নি ভাই? জি অয়, জি অয়, বিক্রি করি লই বেশি ভাই। ও, লই বেচইন? জি অয়। আর রাজহাঁস কত করে বেচরা? ভাই, এটা একবারে মাগনা বেচরাম, 1500। 1500 টাকা পিস? জি অয়। একটা রাজহাঁস 1500 টাকা। কয় কেজি হইব একটা? এটা 3.5 কেজি, 4 কেজি। 3.5 কেজি, 4 কেজি একটা রাজহাঁস। দেখুন, কি সুন্দর রাজহাঁস। হ্যাঁ। ওকে, thank you ভাই। ওই যে ওটা আর এখানে দেশি মুরগ, দাম দর করে পাইয়ে। দেখি লাইভ করতে। কত চাইছেন ভাই? দাম চাইছিলাম 1800। 1800? দুইটা? ভাইয়া কত কইছেন? ভাইয়া তো কইরা 1200। 1200। তে আপনার পুষাইছে না? জি না। কোন দুইটা বা? মুরগি তো এটা। দেখুন তা। অনেক মুরগ, মুরগি, হাঁস আছে। মানুষ সিলেট শহর থাকি আইয়া দেশি মুরগ, মুরগি খুঁজে আইন অনো। আইয়া ওখান থাকি কিনইন, কিনিয়া লইয়া যাইন। মুরগ মুরগিগুলা দেখো কি সুন্দর। ও দেখো দুটো মুরগ, ও দেখো দুটো মুরগ। ওরে আল্লাহ, কি সুন্দর, হ্যাঁ। কি সুন্দর ফিদা মুরগ। আমি একটু জিগাই নেই ভাইরে। ছোট ভাই, আসসালামু আলাইকুম। ভালা আছইন? আচ্ছা, ছোট ভাই, দুইটা মুরগ আপনার? টাইগার মুরগ। আচ্ছা, কয় কেজি ওজন? 3 কেজি, 3.5 কেজি এক একটা। আচ্ছা, কত বেচতা? 3000 করি চাওয়া এক একটা। ইটা কিতা আপনার পালা নি? পালা মুরগি। কয় বছর পালছইন? কয়দিন? 6 মাস অইছে পালছইন। আচ্ছা, এটা 3000 করি বেচতা। ভাইয়ে দেখউক্কা, কত সুন্দর, কত সুন্দর মুরগ। দেখউক্কা, আপনারারে দেখাই মুরগ দুইটা, কত সুন্দর। এই আল্লাহ। খুব সুন্দর মুরগ। হ্যাঁ, অনেক সুন্দর মুরগ, একেবারে নিজর পালা, তাইন 6 মাস পালছইন, পালিয়া এখন বেচতা। Thank you ভাই। আরো দেখাই, ইলা বহুত মানুষ আছে, ও দেখউক্কা কিনছইন। ভাই, আসসালামু আলাইকুম। কত দিয়ে কিনলা দুইটা? 1100 টাকা। ঠিক আছে নি লাগিটা? আলহামদুলিল্লাহ, ভালো হইছে। টাউন থাকি ভালা। আর জিনিসটা তো ভালা। মোটামুটি ফ্রেশ। ফ্রেশ। ই বাজারো কিতা প্রায় আইন নি না নতুন আইন? প্রায় আসি না, আজকে হুট করে আসলাম। আজকে হুট করে আইলা। বললাম যে বাজারটা এখন ঐতিহ্য বাজার, আলহামদুলিল্লাহ ভালো। আমরা সিলেটর তো নাকি তা? সিলেটের। সিলেটর, ভাইও সিলেটর, আমিও সিলেটর। আচ্ছা, thank you ভাইয়া। ওকে। ভাইয়া কিনছইন দুইটা। জায়গা। খুব সুন্দর। ওই দেখউক্কা, চীনা হাঁস। হ্যাঁ। দেখতেও ভালা লাগে, দেখতেও ভালা লাগে। কত সুন্দর একটা বট গাছ, কত সুন্দর একটা বট গাছ, তার নিচে এই বাজার। হ্যাঁ, চলউক্কা আপনারারে অনেক কিছু দেখাইমু আস্তে আস্তে ঘুরি ঘুরিয়া, অনেক কিছু দেখাইমু। ওই দেখউক্কা, হাছা দিয়া পাখি, পাখি লিয়ে দিলাম, পাখি কিনছি, টিয়া পাখি, টিয়া পাখি কিনছি। আচ্ছা, ঠিক আছে, আমরা আর একটু সামনে যাই। বিভিন্ন ধরনের হাঁস মুরগি আছে, হ্যাঁ, হাঁসর বাচ্চা আছে, হাঁসর বাচ্চা। এটা বাচ্চা কত করি বেচতা? 1200 1300 বাইরে বেশি নিয়ে আনি। আলি 1200-1300 টাকা, মানে সাইডটা 1200-1300 টাকা বেচিলিবা। এটা চীনা জাতের। চীনা হাঁস। এটা রাজ চীনা জাতের। রাজ চীনা হাঁস, রাজ চীনা হাঁস, মানে বড় জাতের হাঁস, হাঁসের বাচ্চা, খুব সুন্দর। অনু চীনা হাঁস লই আইছইন দুইটা। চীনা হাঁস কত করি বেচতা? দুইটা আমি 3000 বেচতাম। দুইটা 3000 বেচতা? আচ্ছা, দুইটা 3000 বেচতা। এটা আপনার পালা নি? জি। পালা। হ্যাঁ, কয় মাস পালছইন? পালিছি আপনার 5 মাস। 5 মাস পালছইন। আচ্ছা, এখন বেচিলিতা? জি। আচ্ছা। আর এটা বাচ্চা কত করিয়া? এটা বাচ্চা পিস 200 টাকা। 200 টাকা পিস। আচ্ছা, thank you. ও দেখো, কত সুন্দর বাচ্চা। একটু দেখাইলি আপনারারে। 200 টাকা পিস বাচ্চাইন। ওরে, কি সুন্দর বাচ্চাইন। হ্যাঁ, হাঁসের ছাও। চাইমের একটা গান ছিল মনে হয়, ও আমার হাঁসের ছাও রে, কি সুন্দর। দেশি মুরগি, প্রচুর দেশি মুরগি। শহরো দেশি মুরগি খুঁজা পাওয়া যায় না। আর ওই দেখউক্কা, দেশি মুরগি দিয়া এখান থেকে কিনে কিনিয়া শহরো নিয়া অনেক দামে বিক্রি করেন বিক্রেতা অকলে। এদিকে কাপড় চোপড়ও বিক্রি হয়, কত কিছু বিক্রি হয়। রঙিন মুরগি, রঙিন মুরগি, খুব সুন্দর বাচ্চা। আর একটু দেখাই আপনারারে, সব কেনাকাটা হয়। কত সুন্দর, সুন্দর কেনাকাটা। ওই দেখউক্কা, ওই আল্লাহ, কি মুরগি কার ভাই? আসসালামু আলাইকুম। আপনার নি? কত দি বেচতা? 5000 টাকা জোড়া। মুরগি নি, মুরগি? না ভাই, মোরগ না মুরগি? মুরগি দুইটাই। ও, জোড়া 5000 টাকা। আপনার পালা নি? কয়দিন, কয় মাস পালছইন? 1.5-2 বছর পালছইন, পালিয়া বেচতা, 5000 টেকা জোড়া বেচতা। কিতা নাম কিতা ইটা? সিল্কি মুরগি। দর্শক দেখউক্কা, সিল্কি মুরগি। হ্যাঁ, কত সুন্দর সিল্কি মুরগি। 5000 টেকা জোড়া বেচতা আনছইন ভাইয়ে। ও আর একটা সিল্কি মুরগি। ভাই, কবুতরও লইয়া আইছইন। আপনারা একটা কবুতরর কথা কইছিলাম, ওই যে একটা কবুতর। কবুতর লইয়া আইছইন, না কবুতরও বিক্রি হয়। কি সুন্দর কবুতর। এগুলো সব কিছু ওইদিকেও কবুতর, ওইদিকে কবুতর বিক্রি হয়। মানে ইয়াং তরুণ যারা, তারা কবুতর কিনে আইয়া, কবুতর প্রেমী, তারা আইয়া এনে কবুতর কিনে। দেখাইলে আপনারা আরো কবুতর, ওই যে পাখিও আছে, বাজিগর পাখি। আর হলো লাইন ধরিয়া তারা কবুতর বেচরা। ও ভাই, দিয়ে দেখুন তা কবুতর, অনেক কবুতর আছে, অনেক কবুতর। এটা কি জাত কবুতর ভাই? লাল চুন্নি। লাল চুন্নি। এটা মুখী? রাসগুলা। রাসগুলা। আচ্ছা, এটা আপনারা পালা নি? না, আমরা কিনা। কিনা? বেচতা আনছেন? কোনটা কত? এটা হইলো ময়ূরী। ময়ূরী কত? 1500 টাকা। 1500 টাকা জোড়া। জোড়া। আর এটা? ওটা আপনার 1200 টাকা। 1200 টাকা জোড়া। আর এটা কত? ওটা আপনার 1200। 1200। মুখী। আর এটা? ওটা রাসগুলা আপনার 1400। 1400। আচ্ছা। আর এগুলা কত করিয়া? এগুলার ভিতরে আছে যে এটা আছে সিরাজি। সিরাজি কত? সিরাজি 800 টাকা। 800। এটা আছে কিং। কিং কত? কিং 1000 টাকা। 1000 টাকা। তো দর্শক হুনলা, এবার কইলা কোন কবুতরের দাম কত আর কোন কবুতরের নাম কিতা, সবউ আপনারা জানলা, হুনলা। প্রচুর কবুতর আছে, অনেক কবুতর, সব কিছু আছে, হাঁস, মুরগি, কবুতর, খরগোশও আছে। আমি খরগোশ দেখাই আপনারারে। ওই যে ওটা খরগোশ, খরগোশও বিক্রি হয় না, খরগোশের দাম বিক্রি হয় না। বড় ভাই, আসসালামু আলাইকুম। খরগোশ আপনার বাচ্চা কত করে বেচছেন? জোড়া 800। তো কয় মাসের বাচ্চা? 2 মাসের বাচ্চা। জোড়া 800 টাকা। ওই দেখো, 2 মাসের বাচ্চা খরগোশ, জোড়া 800 টাকা। জোড়া 800 টাকা, বিভিন্ন কালারের খরগোশ, জোড়া 800 টাকা। আর ও মুরগি দুইটা কত? মুরগ আপনার নাই? আচ্ছা, এগুলা কত করিয়া? 1000 টাকা জোড়া। এখান থেকে কিনিয়া লইয়া যাওয়ার লাগি তাইন তাইন আলাদা করিয়া খাঁচাও রাখছইন, খাঁচা সহ কিনিয়া লইয়া দিতে পারবো। কত সুন্দর, কত কিছু। মহিলারাও আইন বাজারো, এই বাজারো মহিলারাও আইন। আমি আপনারারে আস্তে আস্তে সব দেখাইমু। চলেন একটু আরেকটু দেখি আই, আরেকটু দেখি আই। এদিকে, এদিকে গাছর চারা, গাছর চারা বিক্রি হয়, বিভিন্ন ধরনের গাছর চারা বিক্রি হয়, পেঁপে গাছ, লাউ গাছ, সব ধরনের গাছর চারা, ফুল গাছর চারা বিক্রি হয়। Thank you. ওই যে, ওইদিকে দেখো গা, আস্তে আস্তে বাজারটা জমবো। হ্যাঁ, জমলে দেখবা কতটা আছে, সব লোকাল, লোকাল, সব লোকাল, লোকাল। ওইদিকে দেখো কত কিছু দেখা যায়, শাক সবজি, একটু সবজি জিগাইলে কত কত করে? ধরো বেটা, বাজারের ভিতরে 100 টাকা নি। আরে রে। আচ্ছা, আমরা সামনে আরো দেখি, ওইদিকে দেখো, এটা কাপড়ের দোকান হয়ে গেছে। ওইদিকে ভিতরে দিকে গেছে বাজার। মানে মোটামুটি একটা গ্রামীণ হাট, এটা গ্রামীণ হাট, খুব সুন্দর চমৎকার। ওইদিকে ছাগল দেখাই, কত ছাগল, দা টা সবকিছু আছে। ছাগল দেখাই। বড় ভাই, আসসালামু আলাইকুম। ছাগলটা আপনার নি? বেচতা? ইয়ো। পালা? কিনা, লোয়া। লোয়া। কত বেচতা? 20,000। 20,000। কয় কেজি হইব একটা? 10-12 কেজি হইব। 10-12 কেজি হইব। 10-12 কেজি হইব, 20,000 টাকা বেচতা। 20,000 টাকা তার দাম, তারপরে দাম দর করিয়া নিতে পারবা, তাই তো? আচ্ছা, 10-12 কেজি অইবো। ওই দেখউক্কা, কত ছাগল। পয়সা আনি আনি ওই দেখউক্কা বিক্রি অর ছাগল। ও ছাগলটার দাম দেখি। দাম ধরে। ও, দাম ধরে অই যার। ও ভাই, ছাগল আপনার নি? পালা না কিনা? কিনা। কিনা। বেচতা কত করিয়া? জোড়া? জোড়া 35। তাহলে একটা কত বললো? 17.5। 17.5। ও, আচ্ছা, কয় কেজি অইবো? 15-16 কেজি অইবো। 15-16 কেজি অইবো একটায়। বাহ, সুন্দর। Thank you ভাই। দেখো, কি সুন্দর ছাগল, অনেক সুন্দর সুন্দর ছাগল আছে এখানে, বিভিন্ন জাতের ছাগল আছে। ও দেখো মানুষ কার, তারপরে ওই যে নরমাল অটো, ওটা লই আই। ওই দেখো বাগান, পিছেদি বাগানের রাস্তাও আছে। খুব সুন্দর, খুব সুন্দর বাগান। এবং ওই দেখো, কত বড় বট গাছ, বট গাছের নিচে বাজার। ওইদিকে মানষে আইয়া ওখান থেকে ছাগল কিনিয়া লইয়া যায়, একেবারে নিজে দেখিয়া কিনিয়া পছন্দ মতো কিনিয়া লইয়া যায়। ছাগল, খাসি, কত সুন্দর সুন্দর, কত বড় বড় ছাগল দেখেন। ওই দেখো, কত বড় ছাগল, অনেক সুন্দর সুন্দর, ছোট বড় সব ধরনের ছাগল মিলে না। কত সুন্দর। ও বাজি, দেখো, গরু আছে, গরু আছে, ছোট ছোট বাছুর, ছোট ছোট বাছুর, ওগুলো লইয়া আইছে। এটা সব বিক্রি অই যাইবো, সব বিক্রি অই যাইবো। আরে, কত সুন্দর। কই থেকে আনছেন ভাই? জি? নিজের পালা নি? পালা ছাগল। কত বেচতা? 12,000 টাকা। বয়স কত অইবো এগুর? জোড়া নি 12,000 টাকা? জোড়া 12,000 টাকা। 3 মাস, 3 মাস, দুইটা জোড়া বেচতা। 12,000 টাকা চাইরা। ওয়ালাইকুম আসসালাম ভাই। ওই, সুন্দর। আচ্ছা, থাক। বিক্রি অই যাউক। আমরা দেখি, আরো দেখি আইয়া। আর কিতা আছে? অনো মাছ বয়, কিন্তু এখনো বইছে না মাছ। বইবো হয়তো 11টা 12টার দিকে। খাওয়ার ব্যবস্থা আছে। দেখেন, সিঙ্গারা, সমোসা, কত ধরনের জিনিস। সিঙ্গারা কত করিয়া? 5 টাকা। সমোসা 10 টাকা। ডাইল ভাজি সবটাও আছে। ওদিকে মাছ বইছে, মানে একটু দেখাই আপনারারে, দেখি। ওদিকে অনেক কিছু, খুব সুন্দর বাজার, খুব সুন্দর রবিবারই হাট, রবিবারই হাট। 2 কেজি আপনার খালি বিসমিল্লাহ করতাম যে, এর আগে 100 টাকা দিবা নি। 100 টাকা দিবা নি। আমি কত বলছি? 1300। আমি 1400 টাকার মাঝে আমি আপনারে যাওয়ার জন্য 1300 টাকা বলছি। আর আমি 200 টাকা করে। 600 করে 1500 দেয়। তুমি ভাইয়া, মরাই চাবাইবা ভাইয়া। মাছ কম ওঠে না তো। হ্যাঁ রে, ভাই, আসো, কম। খুব সুন্দর মাছও পাওয়া যায়। যেটা হিসাব উঠে, এটা হইলো গিয়ে ফার্মের। আপনাকে তো লোকে তো কাছে। আচ্ছা, দেখেন, খুব ভালো জিনিস। চাউল একটা বিঘা 60 টাকা। আচ্ছা, তাই 1400 টাকা কইছেন। মুরব্বি 1400 টাকা কইছেন 2 কেজি হিসাব। আর ভাইয়ে নিতা কইরা 2 কেজি 600 করি। 600 করি কইছেন। 1200 টাকা। 1200 টাকা। আমার কত 1300 কইছেন? 1300 কইছেন আর ভাইয়ে 1200 কইছেন। আচ্ছা, জিতা চিংড়ি, সব জিতা ইছা। আচ্ছা, ফুটি কত করিয়া? 300 টাকা কেজি, ফুটি কইলচা। কইলচা, শিং সব মিলাইয়া। আর তাই ইয়ে কত করি? 400 টাকা কেজি। 400 টাকা। ও গেছে গি, এটা পড়ি গেছে। ওই যে এটা পড়ি গেছে। এটা লাফাইয়া পড়ি যায়। 400 টাকা। আর ওই গোয়ালটা কত? গোয়াল 600 টাকা কেজি। 600 টাকা কেজি গোয়াল। আচ্ছা, সুন্দর। অনেক মাছ বই বই আইলো ওইদিকে জায়গা, যেহেতু মাছের কোনো একটা সুন্দর। বড় ভাই, আসসালামু আলাইকুম। আছইন ভালা? আলহামদুলিল্লাহ। তুমি কত করিয়া? কেজি 600 করি। 600 করি কেজি। বাহ, 600 করি কেজি। খুব সুন্দর। এগুনটা কত? কেজি 350। 350 কেজি। বাহ, চমৎকার, সুন্দর। দেখুন তো, ওই অইলো গিয়া বাজার, ওই আর একজন বইছইন ভাই। কেজি 600, আর সবগুলো নিলে 800। সুন্দর মাছ। আপনারা দেখাইলে একটু। অনেক সুন্দর মাছ। আর মাছগুলো হলো ইয়াই নিল। তো ওদিকে দেখুন, আরেকটা জিনিস দেখাই, একটা জিনিস দেখা যায় না খুব একটা, ওদিকে দেখাই। কার ভাই, তোমার নি? কুচিয়া কত করি বেচো? 700 টাকা কেজি। 700 টাকা কেজি। আপনারা দেখাই কুচিয়া। হ্যাঁ, দেখুন, সব দিন জিতা কুচিয়া, 700 টাকা কেজি, 700 টাকা কেজি কুচিয়া। এটা কই থাকি ধরা? বিল থাকি ধরা, ধরিয়া ওনা আনছইন। তুমি কেন ধরছো না, কিনি আনছো? ধরছো, ধরিয়া আনছো। এনতেন ধরিয়া আনছইন। 700 টাকা কেজি। কত বেচতায়? 600 টাকা অইলে বেচিলিবা। জিতা কুচিয়া, সাপর মতো দেখতে। অন্য ছোট আছে, সাইজ অনুযায়ী ছোটগুলার দাম কম। জানি, ছোটগুলা কত করি? আচ্ছা, ছোটগুলার দাম কম, দাম করে নিতে পারবা। ওগুলা দেখতে অনেক সুন্দর। দেখুন, ইয়া আল্লাহ, কি সুন্দর কুচিয়া। হ্যাঁ, সুন্দর কুচিয়া। তো দেখুন তো, দর্শক, দেখুন ওদিকে, ওদিকে আরো মাছ আছে, আরো মাছ আছে। ওদিকে হইলো মাছ বাজার, হ্যাঁ, মাছ বাজার। আর এইদিকে দেখো গা, স্যান্ডেল, স্পঞ্জ, এদিকে শুটকিও আছে। এটা কত করিয়া? 600 টাকা কেজি। 600 টাকা কেজি। পান সুপারি আছে। ভাইর কাছে কিতা মশলা নি? কিজাত মশলা? গরম মশলা। ও, এটা কোন জায়গা? কোন জায়গা থেকে? বাইরে থেকে কিনে আনছেন? গরম মশলা প্যাকেট করা। লতি। এটা কোন জায়গা লতি ভাই? বাগানের লতি? লোকাল? কত করি আটি? 50 টাকা। 50 টাকা, 60 টাকা আটি। কত বড় লতি দেখো। কত বড় লতির আটি? 50 টাকা আটি। এটা 100 টাকা বেচা। ওইটা 100 টাকা। আচ্ছা, আর ওদিকে কাস্টমারে যা দেয় আর কি। 100 টাকা, আচ্ছা, যা দেয়। কচু আছে। বিভিন্ন জাতের আছে। এই মুরগিটা আপনার? জি। বেচার লাগি আনছেন? না, এটা আরেকগুলো মুরগি আছে। ও আচ্ছা, আচ্ছা, আচ্ছা। অনেক সুন্দর। ঠিক আছে ভাই, এদিকে দেখুন, আলু, পিঁয়াজ, মরিচ সব আছে। আলু কত করি ভাই? 25, 25 টাকা আলুর কেজি। আর পিঁয়াজ কত? পিঁয়াজ 50 টাকা। আচ্ছা। আরো অনেক কিছু দেখাই, মহিলা দেখুকা, কই আছে, নিমকি, কত কিছু আছে। দেখুন, সুন্দর একটা জায়গা, কত কিছু আছে, মুড়ি মুড়কি। নিমকি। এটা স্থানীয়ভাবে ভাজা। খুব সুন্দর, খুব সুন্দর। দর্শক, অনেক কিছুই আছে দেখানোর মতো এই বাজারটা। আস্তে আস্তে জমজমাট অই যিবো। আমি একটা জিনিস দেখাই দর্শক আপনারারে, কত বড় কুমড়া। কুমড়া, কুমড়া। ভাই, আসসালামু আলাইকুম, ভালা আছইন? জি ভাই, ভালা। কুমড়া আপনার নি? জি, জি। এ কিনে আনছইন নি না? না, না, এটা আমার ক্ষেতর। আপনার ক্ষেতর? জি, জি। আচ্ছা, তো বড় বড় কুমড়া। কুমড়া খুব বড় বড়। ও, বড়টা কত কেজি অইবো? দুটার মধ্যে প্রায় 12 কেজি। 12 কেজি? 12 কেজি। ও, কত বেচা? 12 কেজি। দাম তো কই আর 500 টাকা। দাম 500 টাকা। জি, জি। কত অইলে বেচবা? 400, 450 অইলে বেচবো। 400, 450 অইলে বেচিলিবা। 12 কেজি কুমড়া। দেখিলেন কত বড় কুমড়া, 12 কেজি কুমড়া, 400, 450 অইলে বেচিলিবা। সব বাগানর, সব বাগানর ভিতরে মাল, কোনো বিক্রি অয়, কোনো দেউকা। আরো বহুত জিনিস আছে। না, কচু, চালতা, চালতাটা দেখি। ও ভাই, চালতা কত করিয়া? চালতা পিস নিতা। পিস কত? পিস 10 টাকা। পিস 10 টাকা, মাত্র 10 টাকা চালতার পিস। দেখিলেন দর্শক, মাত্র 10 টাকা চালতার পিস। কি সুন্দর। ওইদিকে কাপড়ের হাট, হ্যাঁ, কাপড়, দেখো একেবারে শার্ট, প্যান্ট, জামা, সব টি শার্ট, সব তো পাওয়া যায়। কাপড়। মূলত যারা নিম্ন মধ্যবিত্ত আছে, তারা এখান থেকে কিনে, এবং বাগানি মানুষ যারা, তারা এখান থেকে এটা শার্ট প্যান্ট, এটা কাপড় চোপড় এটা কিনেন, দামে একটু সস্তা, এটা কিনেন। ঝাড়ু, ঝাড়ু আছে, অন্য খাওয়ার হোটেলও আছে, বইয়া বইয়া মানুষে খাইরা, খাওয়ার হোটেল আছে। চা বাগানর ভিতরে আইয়া আপনে চা খাইতে পারবা। এটা বাগানর ফাঁকা চা। চা আছে নি ভাই? চা আছে? চাও আছে। দেখেন, যাওয়ার আগে চা খাইয়া যাইব। চানা, খিচুড়ি, পিয়াজু, বোনা খিচুড়ি, সবকিছু আছে। দেখাইলাই আপনারারে। ওই যে, আচ্ছা, ঠিক আছে, অসুবিধা নেই। চা পাওয়া যাবে তো নাকি? আচ্ছা, আপনারা বাগানর চা নি? বাগানর চা, খাদিম বাগানর চা। দেখো, কত কিছু, ওই দেখো। কিছু ফ্যাক্টরি চা। আচ্ছা। দেখো, কি সুন্দর। পোলাও। তো দর্শক, আরেকটু দেখাই নি। আইলাম ভাই, চা খাই যাইনি। দেখি, ওদিকে দেখাই। আরো কিতা আছে, দেখুন, মানুষ, কত মানুষ মোটরসাইকেল লইয়া আইছে। মোটরসাইকেল লইয়া, কার লইয়া, মানুষ সকাল সকাল আইন। ও নৌকা পাখা আছে। সিলেটের যে গরম, গরমও পাখা আছে, একটু পাখার দাম জিগাই নাই। পাখা কত করে ভাই? পাখা তো ভাই 80 টাকা। 80 টাকা বেচরা, যে গরম পড়ছে, ও, গরম পড়ছে। পাখা না নিয়া তো উপায় নাই। ওই, ওই, ঠিক আছে, ঠিক আছে। হ্যাঁ? পাখা তো নিতে অইবো। 80 টাকা নি, আপনে কইলে দাম কইলো গা, মানুষে ইয়া খুঁজবা তো। 70 টাকা লাগা যাবে। 70 টাকা লাগা যাইবো। এই দেখো, এটা বেতর পাখা নাকি? বেতর পাখা। বেতর পাখা। আপনারা বানাইন নি? আপনারা বানাইন। বেতর পাখা। বাহ, খুব সুন্দর। 70 টাকা রাখা যাইবো। অন্য আবার ইয়ে আছে, রেমার ঝাড়ু। রেমার ঝাড়ু কত? 100 টাকা। এটা আপনারা নিজের? আমি নিজে বানাই, এটা গুঁড়া করিয়া। 1 বছর ব্যবহার করা যাইবো। 1 বছর, 1 বছর ব্যবহার করা যাইবো। বাহ, খুব সুন্দর। বেচুকা ভাই। ওকে, ওয়ালাইকুম আসসালাম। এইদিকে মশলা। দেখি আরেকটু ভিতরে যাই। মুড়ি আইছে, শরবত আইছে। বুঝছেন? মুড়ি শরবত। হ্যাঁ। মুড়ি শরবত সব আছে। ভাই, বেচতা নি, বেচতা নি? বেচতা। লইলা, লইলা। কিনছইন নি ভাই? কত করি কিনলা? 1150 টাকা। জোড়া? জোড়া। ময়ূরী? ময়ূরী। আচ্ছা, আর এগুন রেসিং। রেসিং কত করি কিনলা? 750 টাকা। 750 টাকা জোড়া। কই লইয়া যাইবা? মোগলা বাজার। ইনোর বাজারর নাম জানতা নি আগে, না নতুন জানছইন? না, অনলাইনে দেখিয়া। অনলাইনে দেখিয়া আইছইন? আচ্ছা, আচ্ছা, ঠিক আছে, thank you, thank you. অনলাইনে দেখিয়া আইছইন বাজার, রবিবারি বাজারর কথা দেখিয়া আইছইন অনলাইনে। তো কত সুন্দর বাজার, দর্শক দেখউক্কা, আইলেও মন ভরি যায়। কিন্তু এমনে বেড়ানির লাগি আইতা পারইন, বেড়ানির লাগি আইতা পারইন, আইয়া দেখতা পারইন। কত মানুষ, কত সুন্দর বাজার। এই দেখো পাখি বিক্রি অই যাচ্ছে। একটু ভিতরে যাই, আপনারারে আরেকটু দেখাইলাই। অনেক সুন্দর। ইটা রঙিন বাচ্চাগুলা কত করি ভাই? রঙিন বাচ্চা? ক্যামেরার সামনে আনলাম। না, তুমি দাম কম। 600 টাকা। 600 টাকা আলি। 600 টাকা আলি রঙিন বাচ্চা। বাহ। ওদিকে, ওইটা। খুব সুন্দর। বেচতা নি ভাই? কত? 1000 টাকা। মুরগ দেশি নি? দেশি মুরগ। 1000 টাকা বেচতা। বেশ সুন্দর সুন্দর। লোকাল যারা আছেন এবং বাইরের যারা আছেন, প্রচুর বিক্রেতারা, তারা হাঁস মুরগি লইয়া আয়। দেশি, ওটা দেশি মুরগ, সব মুরগ মুরগি দেশি বেচতা আনছে। হাঁস। অনেক সুন্দর। দাম ধরো। প্রচুর মানুষ, প্রচুর মানুষ। ওই যে ওকে রাজহাঁস আনিয়া রাখা হয়েছে। অনেক সুন্দর একটা হাট, রবিবারি বাজার। দর্শক, ভিডিও যদি ভালা লাগে, লাইক করবা, কমেন্টস করবা, আর আমার চ্যানেলে নতুন অইলে সাবস্ক্রাইব করি দিবা। কোনো পরামর্শ থাকলে অবশ্যই কমেন্টসে জানাইবা। হ্যাঁ। কি সুন্দর একটা বাজার।